자, 그래서 오늘은 무작위로 질문을 해보시는 게 좋을 것 같아요. 그렇죠? 자, 오늘은 확률과 통계를 무작위로 질문을 받는 것으로 하도록 하겠습니다. 뭐예요? 20번이요? 뭐가 잘 안 됐어요? 방정식 A 더하기 B 더하기 C 더하기 얼마 D 이게 13을 만족하는 자연수 A, B, C, D의 순서쌍 중 A, B, C, D 중 3개는 뭐라고? 홀수가 되고 뭐한다? 3개는 홀수, 1개는 뭐가 돼? 짝수인 순서쌍의 개수를 구하시오라는 소리예요. 이거 한번 생각을 해보자. 먼저 생각을 한번 해봐봐. 홀수라는 말은 뭐가 돼? 1, 3, 5, 7, 9 뭐 이런 걸 홀수라고 그래. 그러니까 일단 이 4개 중에서 홀수가 될 수 있는 3개를 먼저 뭐 하면 돼? 선택을 하면 돼. 그래서 이 선택하는 게 바로 4 컨비네이션 3이다 이런 소리야. 그리고 끝난 게 아니라 계속 이어지는 거지. 내용이. 자, 그래서 이제 3개를 선택을 했어. 뭐 선택하고 싶니? 뭘 선택하고 싶었어? A, C, D? 네. 자, A, C, D 선택을 했어. 그러면 A, C, D는 뭐가 돼야 돼? 홀수가 돼야 돼. 그러니까 A, C, D다라는 말은 E, A 프라임 플러스 1 뭐가 돼? E, C 프라임 플러스 1 E, D 프라임 플러스 1 여기서 A 프라임, C 프라임, D 프라임은 0, 1, 2, 3 이런 게 돼도 괜찮다고. 0이 되면 1, 1이 되면 3 그러니까 1, 3, 5, 7, 9 이렇게 나오는 거지. 이해됐어? 그 다음에 이 B다라고 하는 것은 당연히 뭐가 돼야 되냐고 B는 짝수 이렇게 돼야 돼. 짝수 이렇게 되니까 여기는 뭐라고 이야기할 수 있냐면 여기는 E, B 프라임 물론 여기에서 뭐가 돼도 괜찮아? 0이 돼도 괜찮아. 근데 이제 그걸 이제 봐야 돼. 여기에서 이제 머릿속에 생각이 0이다라고 하면 과연 우리가 짝수로 볼 수 있는가? 그런데 볼 수 없다. 왜 그렇지? 자연수 A, B, C, D 이렇게 돼 있으니까. 그래서 원래 이제 0이다라고 하는 건 짝수가 맞긴 맞아요. 그런데 이 0이다라고 하는 것을 짝수는 어떤 짝수로 여기서는 말했냐면 자연수 짝수 이렇게 이야기했단 말이에요. 따라 당연히 뭐가 되냐면 여기는 E, B 프라임 플러스 E 그래서 0 뭐 이런 것을 우리 계산을 할 수 있다 이런 소리예요. 뭔 말하는지 이해돼요? 네. 아니면 뭐 이것만 해주고 얘를 뭐 이제 숫자를 하나하나 대입해도 괜찮아요. 그런데 이게 제일 빨라요 이게. E, B 프라임 플러스 E 이것이 얼마가 돼? 13이 된다. 이게 이제 답이겠지 최종적으로. 따라서 1 이거 계산해주면 얼마가 되니? 3이 되고 여기까지 계산하면 5가 되겠네. 5를 넘어가면 여기는 7이 되겠지. 8이 되겠지. 그래서 A 프라임 더하기 B 프라임 더하기 C 프라임 더하기 D 프라임은 얼마가 돼? 4가 되겠지. 그러니까 이거 바로 하면 되겠네. 여기다 이거 곱하면 바로 답이네. 뭐가 돼? 4H4. 이해돼요? 네. 그러면 이거 계산하니까 뭐가 돼? 7 컨비네이션 3 7 6 5 이건 35가 되겠네. 35에다 4를 곱하면 돼. 뭐가 돼? 140. 이해돼요? 네.
그리고 2학년이 나오면 빨리 이거 해가지고 막 11, 뭐 121 이렇게 해가지고 이 커뮤니케이션을 이렇게 이런 거 빨리빨리 하면 돼 그냥 본인이. 그러면 어떤 성질을 가지고 있는지 빨리 파악할 수 있다. 내가 그냥 딱 하나는 좀 알아서 하고 그냥 다 맞아버려. 그러면 이제 그 다음 날 또 그 다음 날 또 들떠가지고 또 시험을 못 보려나? 그럴 리가 없지. 그냥 공부해온 게 얼마인데. 저 이거 13번이요? 교과서인가요? 교과서 31페이지 뭐하대? 13번 뭐 B3인가요? 자, 서로 다른 4개의 가방과 똑같은 서로 다른 4개의 가방. 이건 뭐한다? 다른 4개의 가방. 같은 뭐한다? 이형 똑같은 4개의 리본. 그 다음에 뭐한다? 똑같은 4개 같은 리본 똑같은 4개의 인형이 있다 이런 소리예요. 자, 각 가방에 한 개의 리본과 한 개의 인형을 달려고 한다. 가방 한 개당 뭐 하나씩 이렇게 달려고 한다 이런 소리야. 각 가방에서 리본을 인형보다 먼저 단다라고 했을 때 뭐한다? 리본이 1번, 인형이 뭐한다? 이건 2번. 이게 첫 번째 얘를 두 번째에 단다 이 말의 뜻이에요. 4개의 가방에 뭐한다? 리본과 인형을 다는 순서를 정하는 모든 경우의 수를 구하시죠. 단, 각 가방에 리본과 인형을 뭐한다? 연속해서 달지 않아도 된다. 각 가방에 리본과 인형을 그러니까 연속해서 달지 않아도 된다라는 말은 다를 수도 있고 달지 않을 수도 있다 이 말의 뜻이에요. 이건 답은 너무 쉬운 답이에요. 왜 그러냐? 나는 지금 다 해서 몇 개를 다는 거야? 8개. 그러니까 뭐가 되겠어? 8패 이렇게 되죠. 지금 무슨 말 하는지 그러니까 이런 서로 다른 가방에 서로 다른 가방, 내 가방에 내가 지금 뭐 한다고? 리본 하나, 인형 하나를 다는 거예요. 무슨 말 이해돼요? 뭐 내가 뭐 1, 3, 2, 4, 뭐 4, 2, 1, 3, 뭐 이건 다 다른 거다 이 말의 뜻이에요. 그러니까 뭐가 돼요? 얘는 8팩. 일단은 8개를 다는 거니까 뭐가 된다? 8팩이 된다. 좀 이해됐어 여기까지? 8개를 다는 거라니까. 자, 이렇게 한번 생각해 볼게요. 그러니까 뭐 어쩐 날 난 2개씩을 다 달아야 돼. 2개씩을. 그게 뭐 어떻게 됐든 상관이 없어. 2개씩은 무조건 다 달아야 돼. 그러면 2개씩을 달아야 되기 때문에 원래는 기본적으로 4팩이겠지. 그렇지 않아? 왜 그렇지? 가방에 순서가 있기 때문에. 내가 이걸 뭐가 돼? 1번, 4번, 2번, 3번 이렇게 달아. 1번, 3번, 2번, 4번 이렇게 달아. 다 다르다 이 말의 뜻이야. 아니 뭐 어렵게 생각하지 말라니까. 그래서 일단 이게 8팩인데 문제는 뭐냐면 문제는 이 리본하고 인형이 순서가 정해져 있다는 소리야. 그러니까 뭐가 되냐고 얘는 뭐하고 뭘 해야 돼. 그 둘은 자리 바꾸면 할 수 없다는 소리야. 그러니까 뭐 했다는 소리야. 같은 것이다 이렇게 생각하는 거야. 같은 것이다. 이게 답이겠지. 이게 답이죠 이게. 뭐가 염려가 되냐면 염려가 되는 게 딱 하나가 있긴 해요. 이게 8팩을 해야 되나 4팩을 해야 되나 지금 생각이 좀 있긴 한데요. 왜 그러지?
서로 다른 가방이 4개밖에 없기 때문에 그래요. 그러면 이렇게 한번 생각을 해봐보자. 자, 뭐 어렵게 생각하지 말고 2개만 있다고 생각해서 A씨를 한번 들어봐 줄게. 무슨 말인지 이해돼? A 가방, B 가방이 있어. 자, 뭐가 돼? 뭐가 돼? 그러니까 리 1 뭐가 돼? 인 1, 2 뭐가 돼? 뭐 1, 2 이렇게 다른 거야. 1, 1 뭐가 돼? 2 이렇게 다른 게 다 다르겠지. 그러면 이렇게 여기 먼저 달고 여기 2번째 달고 여기 3번째 달고 여기 4번째 달고 이 경우하고 처음 이 경우하고 아니면은 그러니까 지금 선생님이 지금 말하고 싶은 게 뭐냐면은 이런 내용이야. 내용은 아주 간단해요. 여기 1 뭘 먼저 달아야 돼? 리본. 여기 2 여기 3 여기 4 이렇게 가는 경우하고 1, 2, 3, 4 이렇게 가는 경우가 같겠니 다르겠니? 다르지. 왜 다르지? 당연히 B라는 곳에 리본을 먼저 했으니까 이 경우 여기는 뭐가 돼? A라는 곳을 리본을 먼저 달았으니까 다르지. 뭔 말 하는지 이해돼? 그러니까 얘는 어떻게 해야 되냐면 얘는 이것과 이것은 자리 바꾸면 할 수는 없는 거야. 그러니까 같은 경우라고 보는 거지. 무슨 말 하는지 이해돼? 그래서 원래 이것은 뭐가 되냐면 4팩을 2팩, 2팩으로 나누는 거야. 뭔 말 하는지 이해돼? 그러니까 아까 그 말이 맞는 답이 되는 거지. 이거는 이제 4개가 있으니까. 4개가 있으니까 뭐가 돼? 8팩을 2팩, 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 2팩으로 되는 거지. 이 2팩은 뭘 말하는 거야? 리본을 먼저 달고 그 다음에 인형을 달아야 돼. 이건 변하지 않는 거란 말이지. 순서가. 변하면 다른 경우가 될 수 없다라는 소리야. 그러니까 여기까지 수학에서 뭐라고 이야기한다? 같은 것을 뭐한다? 포함한 경우에 순열 이렇게 이야기하는 거야. 수학에서. 그래서 같은 것을 포함한 경우에 순열은 뭐가 돼? N팩으로, 뭐 P팩, Q팩, R팩으로 나누는 거지. 같은 게 있으면. 수학에서 같은 거라는 말이 무슨 말이지? 너희들끼리는 자리 바꿈하면 다른 경우로 취급해주지 않겠다 이런 말의 뜻이야. 그러니까 자리 바꿈 하지 마라 이런 말의 뜻이라고. 그러니까 우리가 생각했을 때 자리 바꿈 하지 마라? 그 말은 자리 바꿈 해도 나는 너희들을 다른 경우로 분류해주지 않겠다라는 개념이야. 그러니까 똑같은 것이다 라고 똑같은 것으로 나는 취급해서 계산해 줄 것이다 이런 말의 뜻이라고. 뭔 말인지 이해돼? 그래서 얘가 다른 거예요. 만약에 리본이 다른 경우는 어떻게 해요? 리본이 다른 경우 그런 경우가 어떻게 나오겠어? 그러면 이제 그런 경우를 문제를 출제할 수가 없어. 그런 거 걱정 안 하셔도 돼요. 네. 그래서 여기는 뭐가 되냐면 8, 7, 6, 5, 4, 3, 2, 1, 5 뭐야? 2 그러면 3개 이거 없어지겠네. 그러면 이렇게 해서 하니까 20이 되고 6, 7에 42, 3 뭐가 되니? 이것은 뭐가 돼? 1, 2, 6 4, 3, 12, 126 여기가 뭐가 돼? 20을 곱하기 하라고 0 뭐가 돼? 6이 12, 5, 2520 이라고 다 확인하는 거다. 2520 맞아요. 이거 선생님이 여러 번 이야기했는데 뭘 이야기했지? 유리창 서로 다른 유리창은 3곳이 있는데 이게 4개는 좀 그래서 보통 3개를 하거든요. 그걸 내다 보니까 이제 우리는 따라하지 않아. 이제 뭐 왜 그러냐면은 뭐 같이 비슷한 문제를 내면 뭐 저작권 뭐 돈을 내야 되거든요. 그러니까 4개를 좀 해준 건데 3개 서로 다른 3개 유리창이 있어. 근데 내가 창문을 열려고 해. 그런데 여기에 버티칼이 쳐져 있어. 그러면 창문을 여는 뭐 순서를 구하시오. 방법을 구하시오. 그럼 어떻게 해줘야 돼? 6팩을. 버티칼을 올리고 그 다음에 창문을 여는 것이지 창문을 열 수는 없잖아. 무슨 말 하는지 이해돼? 그러니까 뭐뭐 하고 뭐뭐 해야 돼.
그러니까 그것은 뭐 한다고 자리 바꾸면 할 수 있는 개념이 아니라 이게 어떻게도 시험 문제 출제가 되냐면 이게 정석에서 문제를 출제하는 방식이 있어요. 내가 이거 좀 가르쳐 줄게요. 이게 시험 문제를 어떻게 나왔습니까? 이게 시험 문제를 출제하는 방식이 있습니다. 이 문제거든요, 이 문제. 2-14 문제예요. 자, 오른쪽 그림같이 3개의 통에 8개의 공이 들어있다. 이 8개의 공을 한 번에 한 개씩 모두 꺼내는 방법의 수를 구하시오. 단, 공은 반드시 밑에를 끄집어낼 수 있는 게 아니잖아요. 그러니까 얘는 정답이 뭐가 되겠어? 8팩을 2팩, 3팩, 3팩으로 나눠주는 거지. 이런 개념이라고, 개념 자체가. 그 다음에 예를 들어서 이 모든 문제를 사용해서 i가 2보다 앞에 나온다. 이 말은 무슨 말이에요? 같은 것을. 그렇지. 그러니 그런 개념이라고 다 이런 게. 이런 것을 수학에서는 다 같은 것을 포함한 경우에 순열을 이렇게 이야기하는 거야. 수학에서는. 뭔 말인지 이해됐어? 네. 그 다음에 시험 문제 자주 출제가 되는 게 이 문제야. 이 문제. 오른쪽 그림과 좌표평면에서 뭐 한다? 일시골 아무튼 5번 움직인 후에 마이너스 1,2 얘 월수는 방법의 수를 구하시오 그랬어요. 이거 문제 한번 풀어볼래? 2-18번. 왜 그러냐면 시험 문제 이게 자주 나와요. 자주. 아니 내가 그냥 문제 풀어보라는 게 아니라 이때껏 모의고사라든지 이런 문제, 출제가 됐던 문제를 확인해 본 결과 이런 문제를 시험에 자주 출제를 합니다. 어려워 보이죠? 네. 이게 지금 어떻게 지금 다해서 몇 번 했다는 소리야? 5번. 움직인 후에 5번 움직인 후에 무조건 일씩 움직인다고. 뭐를? 상하, 좌우. 잠깐만요. 모르겠어요. 봐봐. 상이 일어나는 횟수를 A번. 상하, 좌우라고 했으니까 이 횟수를 A, B, C, D라고 쓴 거야. 내용 여기까지 이해돼? 그러면 A 더하기 B 더하기 C 더하기 D는 무조건 다 했으면 몇 번 했어? 5번. 그렇지. 5번 했다 이런 소리야. 그 다음에 이제 우리가 상하고 하를 상은 위로 1만큼 가고 하는 밑으로 뭐만큼 가? 1만큼 가는 거야. 그러니까 뭐가 돼? A-B는 최종적으로 어디에 있어야 돼? 마이너스요? 상하만 보라고. 상하 2. 2가 되더라 이런 소리겠지. 그 다음에 좌는 왼쪽으로 가는 거야. 마이너스 C 플러스 U 그러니까 D 이 경우가 뭐가 돼야 돼? 마이너스 1. 그렇지. 이런 경우가 되는 경우를 우리가 찾는 거야.
뭔 말하는지 이해됐어? 그래서 얘를 뭐 변변 다 플러스로 한번 해볼까? 다 플러스. 물론 여기서 A, B, C는 다 뭐야? 0보다 크거나 같고 이런 개념이야. 0보다 크거나 같은 자연수. 뭐 0과 자연수 이렇게 되겠지. 다 플러스를 해주면 A가 2번 그러니까 뭐가 돼? 2A. B하고 C는 없어지고 더하기 얼마? 2, D 이렇게 되니까 얼마가 되니? 6 이렇게 되겠지. 그래서 A 플러스 얼마? D는 얼마? 3 이렇게 돼. 그래서 이제 잡아주는 거죠. A 첫 번째 A가 뭐라고 하자? 3. A가 3이면 뭐가 돼? B는 뭐가 돼? 1. 그 다음에 D는 얼마가 돼야 돼? D는 제로 이렇게. D는 얼마? 제로. D가 제로니까 어디 있어? 여기. D가 제로니까 C는 얼마가 돼? 1 이렇게 되면 되지. 이런 경우가 일어나는 경우는 몇 가지야? 이렇게 일어나. 12가지. 무슨 소리야? 5가지. 세 개. 지금 뭔 말하는지 이해돼? 상상상. B가 뭐였지? 상상상 하 한 번 일어나고 그 다음에 뭐가 돼? 좌. 이렇게 일어나면 돼. 그러니까 이것은 지 마음대로 일어나되 이런 개수만큼만 순서에 상관없이 이런 개수만큼만 일어나면 되는 거라니까. 그러니까 어떻게 되겠어? 경우의 수는 상, 하, 좌, 상상 이래도 그 자리에 간다니까. 그러니까 어떻게 해줘야 되겠어? 5팩을 3. 그렇지. 3팩으로 나눠줘야 되지. 1팩, 2팩 같은 거라니까. 이게 상상상 이렇게 일어날 필요도 없고 상, 파, 자 무슨 말 이해돼? 상상 이렇게 일어나든 상, 좌우, 상 이렇게 일어나든 이건 뭐 상관이 없다는 소리야. 그러니까 같은 것을 포함한 경우 순열이 되지. 이해됐어? 그 다음에 A가 이제 2였다라고 생각해봐. A가 2. 그러면 D는 1이 돼야 될 것이고 A가 2가 되니까 B는 제로가 돼야 되고 B는 제로. 그 다음에 D가 1이 되니까 C는 뭐가 돼? 2가 일어나면 되지. 이해됐어? 네. 그러면 이런 경우는 당연히 뭐가 돼? 5팩을 2팩으로 나눠주면 되겠지. 그 다음에 A가 1이 일어났다고 생각해. 그러면 D는 뭐가 돼야 돼? D는 2가 돼야 돼. A가 1이면 일어나. 이해돼? D가 2가 돼야 되는데 D가 2가 되면은 C는 얼마가 돼야 돼? D가 지금 2이면 C는 뭐가 돼야 돼? 2요. 3이 돼야 되지. 3. 근데 식이 성립이 안 되잖아. 그렇지. 그러니까 얘는 될 수가 없다 이런 소리지. 그 다음에 A는 뭐가 돼? 제로. 그러면 뭐가 돼? D는 얼마? 3. D가 3이면 C는 뭐가 돼야 돼? 4가 돼야 되니까 역시 그래서 이 두 가지 경우밖에 없다 이런 소리야. 그래서 이 값을 구하는 거야. 뭐가 돼? 5, 4, 30이요. 5, 4, 20. 여기는 뭐가 돼? 5, 여기 30인가? 거기 30이요. 이게 30, 두 개 다 50. 다른 거로서 50. 위에 건 구한 것 같기도 한데. 그러니까 문제는 이런 문제가 시험 문제 나온다니까. 그냥 나오면 이걸 맞춰내라고. 아마 제일 어려운 문제로 이 문제 한 문제 낼걸. 이게 같은 것을 포함한 경우의 순열이기 때문에 그래. 아까 너가 그 문제 출제하는 너의 문제를 변형해서 선생님이 이렇게 문제를 낼 수 있다 이 말이야. 그러니까 같은 것을 포함한 경우의 순열이 무엇인가만 기억을 하고 있습니다. 근데 왜 상하에서 A-B예요? B-A일 수도 있지 않아요? 아니 상이 위로 올라가니까 플러스 1일 거고 하는 밑으로 나가니까 마이너스 1이지 뭐 무슨 소리야? 마이너스 1이 B번 일어나니까 마이너스 B가 되지. 숫자. 이게 A, B, C들은 횟수를 말해 횟수. 상하 좌우가 나올 횟수를 말한다 횟수.
그 다음에 질문해보세요. 여기 20번이 아닌 21번이야. 자, 20번은 5개의 숫자 19번 할 수 있겠어? 아니, 무슨 표시는 돼 있는데. 근데 이거 할 수 있어? 네. 자, 20번은 5개의 숫자 0, 1, 2, 3, 4 중복을 허용해서 만들 수 있는 자연수를 뭐한다? 크기가 작은 것부터 이게 뭘 하냐면 자연수를 한다고, 자연수를. 그러니까 한 자리 숫자가 0 이런 거 안 된다 이 말 뜻이야. 뭔 말인지 이해됐죠? 숫자를 작은 수부터 순서대로 나열을 했을 때 뭐가 된다고? 3 하나, 둘, 셋, 넷. 이게 뭐야? 동그라미가 4개 맞아? 4개 동그라미 4개야, 5개야. 5자리 숫자를 만든다는 거야. 뭐야? 동그라미 4개요. 4개 맞지? 네. 자, 이것은 몇 번째 숫자인가? 이 말의 뜻이에요. 자, 먼저는 이제 한 자리 숫자를 봐. 한 자릿수. 한 자릿수. 4개. 이제 두 자릿수를 봐. 두 자릿수. 두 자릿수가 다 해서 몇 개가 나오냐? 이 말의 뜻이야. 20. 뭐가 돼? 4 곱하기 5 이렇게 되겠지. 세 자릿수를 봐. 세 자릿수. 4 곱하기 5는 4 곱하기 5 곱하기 5 이렇게 되겠지. 네 자릿수를 봐. 네 자릿수. 4 곱하기 5의 3승. 4 곱하기 5의 3승. 이제 5자릿수를 보는 거야. 5자릿수. 5자릿수의 제일 처음에 뭘로? 1로 시작하는 숫자야. 그러면 1로 시작했으면 여기는 뭐가 또 되겠니? 4 곱하기 5의 3승. 하나, 둘, 셋, 넷, 뭐가 돼? 5의 4승 아, 이렇게. 5의 2로 시작했어. 4승. 5의 4승. 역시 5의 4승 이렇게 되겠지. 그러면 여기 그 다음 숫자가 바로 답이 되겠지. 그러니까 여기까지 구한 다음에 플러스 1만 해주면 답이 되는 거야. 되게 쉽잖아. 그러게요. 그러니까 이 말을 잘 이해를 해보라고. 그래서 너가 계산을 좀 해보시면 돼. 이게 5의 3승, 5의 4승이 구하는 게 더 힘들겠다. 125, 625, 뭐 이건 뭐 그거 알면 그냥 빨리 할 수 있겠지. 됐어요. 답 나온 거야? 아니요, 아직 안. 답 구해보세요. 괜히 뭐 답이 안 나오는데 집에 가서 이 새끼 이거 미친 거 아니야? 막 이런 욕하지 마시고요. 뭐 틀렸으면 뭐가 틀렸는지 확인해 보게요. 끝자리가 0이나 5로 끝나야 맞습니다. 답이. 맞아요. 맞아요? 잘 알아서 계산하세요. 네. 자, 21번 문제 봐볼게요. 자, 1부터 순서대로 자연수를 말하다가 3, 26, 얼마? 319와 같이 3 또는 6 또는 9
숫자가 들어있는 수는 수를 말하는 대신 박수를 한번 치는 놀이가 있다. 이 369가 들어가면 뭐가 된다? 박수. 자, 이 노래에 참여한 학생들이 뭐한다? 200까지 숫자를 말할 때 박수를 치는 횟수를 구하시오라는 문제가 나와 있습니다. 자, 200까지 말할 때 박수를 치는 횟수를 구하라 이런 소리예요. 이게 여기서 많이 보였던 문제인데 이게 쌤이 나왔던 문제인데 그냥 귀찮아서 그냥 이런 것은. 자, 먼저 1의 자리를 봐. 1의 자리. 세 번째요. 1의 자리. 그러니까 뭐냐면은 숫자가 하나밖에 없는 것을 보라고. 하나밖에 없는 숫자. 그러면 여기는 뭐 하냐면 바로 뭐가 돼? 369일 때 이렇게 세 번을 치는 거죠. 그 다음에 한 자리. 자, 두 자리 수를 봐야 돼. 두 자리 수. 이게 이제 두 자리 수다라고 하는 게 이게 그러니까 369가 없는 숫자로만 구성이 되어 있는 걸 말해요. 그러니까 박수를 치지 않는다라는 말의 뜻은 그래서 여기를 박수를 안 치는 거, 박수 안 치는 거를 거꾸로 생각해요. 거꾸로 박수 안 치는 거. 그러니까 이 1의 자리에는 무조건 뭐가 나와야 되지? 1의 자리에는 아니 여기 이거 말 잘못했나? 한 자릿수에서 박수를 안 치는 것은 뭐가 돼? 총 6개 아니에요? 6개죠. 6개. 왜 그러냐면 0이 때는 빠지니까 6개. 자, 두 자릿수인데 이 두 자릿수는 이렇게 생긴 걸 두 자릿수라고 한다. 그럼 여기에 올 수는 박수를 치지 않는 경우는 몇 가지야? 7가지. 뭐지? 0, 1, 2, 3, 1, 2, 4, 5, 7, 8, 7, 8 이렇게 7가지가 되지. 여기에 올 수는 건 7가지. 여기에 올 수는 경우가 몇 가지냐? 좀 더 7가지. 6가지지. 뭐지? 1, 2, 4, 5, 7, 8. 왜 그러면 0이 빠지기 때문에. 그래서 아까 여기에서 한 자리, 제일 앞자리 숫자는 무조건 6가지라니까. 그러니까 6 곱하기 7 이렇게 돼요. 이해돼요? 네. 두 자리 수가 그렇다 이 말이야. 자, 세 자리 숫자에서 먼저 여기가 1이 왔으면 할 수 있는 게 뭐죠? 1이 왔으면 7 곱하기 7이에요. 여기는 그러니까 여기는 세 자릿수를 구하는데요. 세 자릿수를 구하는데 제일 앞자리가 1이 오면 7 곱하기 7일 거라. 그럼 박수를 쳐야 돼. 박수를 안 쳐야 돼. 그렇죠? 네. 그 다음 여기까지 다 왔어. 그럼 이제 그 다음 숫자는 뭐야? 2, 0, 0 이렇게 되지. 그런데 어디까지 좀 구하래? 200까지의 수를 말해요. 200까지의 숫자를 말하래? 네. 그럼 여기까지 나중에 플러스 1만 하면 되지. 왜냐하면 여기에 1로 시작해서 제일 마지막 숫자까지 계산하는 것이 박수를 치는 것이 이고 그 다음 숫자는 200이기 때문에 200에서는 뭐가 돼? 또 막 안 치죠 박수를. 그러니까 박수를 지금 치지 않는 경우를 나 지금 구하는 거야. 여기 200도 박수를 치지 않는다. 그러니까 플러스 1을 구한다. 그러면 이제 다 했죠. 뭐가 돼? 6, 7에 42, 7, 7에 49, 50 이렇게 되겠지. 그래서 계산하니까 뭐가 되겠니? 이게 48, 뭐가 돼? 98. 이것이 박수를 치지 않아. 그러니까 박수를 치는 것은 뭐가 되냐면 100, 2가 되겠지. 답 확인해 보세요. 102가 맞나?
맞아요. 뭘로 구하라고? 안 치는 횟수. 진짜 뭐. 맞아. 그렇지. 박수를 치지 않느냐. 박수를 치지 않는 횟수로 구하. 왜냐 박수를 친 횟수로 구하면 너무 힘들다고. 무슨 말인지 이해돼? 네. 거꾸로 구하라 이 말이야. 뭐로 구하라? 여집합으로 구하라. 여집합으로. 369 이 문제 여집합으로 구하라. 분명히 가르쳐 줬습니다. 뭘로 구하라? 여집합으로 구하라. 저희 개념편. 아니 뭐다 질문해 보세요. 이게 개념 유형이고 이거는 개념편이라고 하는 게 또 따로 있어요? 네. 아 참. 네. 자격이 유형편이고. 그래요? 참 알 수 없는 내용입니다. 뭐 내가 뭐 그런 건 알겠어요. 그냥 그런가 보다 나 항상 생각이 들었습니다. 근데 이제 이건 다 질문했는데 쌤을 제가 좀 공부를 안 했어요. 아니 셀을 공부를 안 해도 상관없어요. 아니요? 예. 뭐만 공부하면 돼요? 교과서하고 그래서 부교재? 예, 부교재만 열심히 공부하면 돼요. 그럼 질문 다 끝났어요. 이렇게 쉬워요? 네, 아니 나머지는 예. 저 연습만 하고 여러 번 풀기만 하면 돼가지고. 나머지는요? 네. 진짜예요? 네. 그럼 이제 다 된 거예요? 네. 선생님 지금 이야기 한마디 하고 그럼 끝낼게. 이게 왜 선생님이 지금 다른 문제를 풀지 말아라고 자꾸 이야기를 하냐면 혼동이. 예, 혼동이 돼요. 이게 조금만 문제를 다르게 내잖아요. 그러면 이게 뭔 소리야 이 생각을 해요. 그러니까 차라리 그 봤던 걸 한 번 더 보고 달달달 암기식으로 이게 해주면 딱 어떤 문제 나오면 이거 어디에 들어가겠다 이거 빨리 생각하란 말이야. 어차피 너희 학교 시험 문제는 너희가 배웠던 내용에서 나오는 거야. 그런데 빨리 생각해야 돼. 이것이 뭐냐? 원순열인지 같은 걸 포함한 경우에 순열인지 무슨 말하는지 이해돼? 같은 걸 포함한 경우에 순열인지 아무튼 뭐 그런 거하고 뭐 중복조합도 뭐 중복조합 문제를 어떻게 푸는 것인지 그 다음에 이게 뭐 저기 뭐지? 함수에 관련된 뭐 함수의 개수 구하는 문제인지 내가 봤을 때 함수의 개수 구하는 문제 분명히 시험 문제 나오거든요. 근데 이제 그 문제를 내가 봤을 때 지금 제일 약하다고 좀 판단할게요. 왜냐면 누구든 마찬가지거든. 문제가 어려울 수 있어요. 무슨 말인지 이해돼요? 함수의 개수 구하는 거예요. 그 다음에 이제 이항정님 문제 무슨 말인지 이해돼? 이항정님 문제에서 뭐 이항정으로 계속 했던 1 플러스 뭐 R의 N승 N 커뮤니티 R의 1 플러스 R의 N승 뭐 이거 어떻게 할 것인가 이거 계속 생각하면 되죠. 그렇게 해가지고 문제를 어차피 거기에서 문제가 출제된다라고 생각을 하고 거기에 관련된 문제를 계속해서 문제를 푸는 게 좋아요. 무슨 말 하는지 이해돼요? 그리고 시험 문제 딱 보면 그거 안에서 나오는 거니까 내가 바로 이게 생각이 되는 문제는 빨리빨리 문제를 풀고 생각이 안 되는 문제는 일단은 제껴도 무슨 말 하는지 이해돼? 그 다음에 이제 두 번째는 저기 뒤쪽에 있는 문제 뭐지? 주관식 문제 안 풀지 말고 꼭 풀으라고 주관식 문제를 시간이 없다고 안 풀고 거기가 제일 점수 배점이 높은데 거기를 문제를 풀으라고. 그리고 내가 약간 손댈 수 있을 법한 문제들을 손을 대고 저 안 되는 문제들은 거기서 번호가 제일 적게 나오는 같은 번호로 그냥 찍으세요. 어차피 모르는 거.
내가 뭐 1번이 제일 적게 나왔다, 번호수가. 그럼 남는 번호로 다 1번으로 찍어야지 뭐 별 수 있어? 그게 제일 확률상으로 높아요. 나는 이때까지, 지금까지 내가 수십 번 내가 이 정권에 따라 내 나이 먹도록 수십 번 내가 시험을 봤는데 그렇게 해가지고 내가 실패 봐본 적이 한 번도 없어요. 이건 나의 경험이에요. 내가 운전면허 시험을 보러 갔어도 그랬었고, 나의 모든 시험들은 다 그렇게 해가지고 난 대부분 다 점수가 좋았어요. 좋은 정도가 아니죠, 사실은. 예, 패스였어요, 패스. 그러니까, 그렇게 시험을 보시라고요. 무슨 말인지 알겠어요? 모르는 거 꽉꽉 이렇게 찍지 말고, 그 다음에 또 이런 것도 있어요. 잘 모르는 거 같으면 뭐가 돼요? 숫자를 거기다 대입해 해봐봐. 나오는 거 있잖아. 보기, 내 숫자로 대입해 보면 이게 딱 답이 나오는 문제도 있어요. 뭔 말인지 이해돼요? 네. 그냥 생각을 잘 해보시라고. 이게 무슨 대단한 엄청난 어려운 문제도 아니고. 그리고 보면 알겠지만 쌤이 너가 어려워하는 문제를 되게 쉽게 설명을 하잖아. 내가 쉬운데 배운 학생이 어려울 리가 없잖아, 상식적으로. 그러니까 너가 어떤 문제가 나와도 잘 생각을 해서 문제를 확인해서 문제를 풀면은 좋은 결과가 나올 거라 저는 생각합니다. 무슨 말인지 이해됐어요? 예? 여기서 좀 공부 좀 하다 갔어요? 그냥 하시려고요? 그냥 가도 될 것 같아요? 이야기를 해보세요. 너 원하는 대로 나는 해주는 사람입니다. 그냥 할까요? 알겠습니다. 오늘은 여기까지 할게요. 예.